열이 좀 새나? 무스보라. 붙어있기 잘 붙어있기. 아, 완전 꽉 붙어 있으니까. 뭐 실리콘으로 붙여놓은 거 아닙니까? 이 정도면. 금방 구멍 날 것 같아. 구멍은 안 나겠나? 에... 관리하면서 타야 되니까 커버는 교체해야 돼. 아... 열린다. 깨끗하네, 오일. 오일도 깨끗하네. 한번 갈아는 같다. 그래도 이게 스토리가 하나도 모르니까 관리하면서 타야죠. 겉은 너무 더러워가고 걱정했는데 볼 때마다 찝찝해가지고. 그래서 사는 사람들마다 한 번씩은 바꿨을 거 아니야. 저한테 파신 분은 이 차를 다시 컨버전 시켜가지고 이제 그거 의전용으로 쓰려고 가져왔는데 받아왔는데 견적내 보니까 뭐 차값보다 더 나온다면서 이제 시트 값이 너무 비싸니까 그래갖고 자기는 포기하고 이제 파는 거라고. 그래갖고 관리는 하면서 탔다고 했는데 외관이 보시다시피 그죠, 너무 그러니까 저도 좀 걱정되더라고요. 그때 뭐 부신 갈 때도 보셨지만 그죠. 깨끗한 겁니까? 다행이네.
안 들립니까? 아, 이게 압력이 올라가야 됩니까? 친구 아, 진공. 안에를 싹 띄워가지고 지금 음, 이제 풀어보세요. 음. 오. 오, 뒤에는 완전 시원한데.